김치와 냉장고의 완벽한 조화를 원하시나요? 삼성전자 김치 플러스 328L 스탠드형 3도어 냉장고는 신선한 김치를 오랫동안 맛있게 보관할 수 있는 최적의 선택입니다. 특허받은 김치 보관 전용 공간과 온도 조절 기능으로 김치의 신선도와 아삭함을 유지하며 다양한 식품을 넉넉하게 수납할 수 있는 넓은 내부 공간이 매력적입니다. 세련된 디자인과 방문 설치 서비스로 집안 분위기를 한층 업그레이드하며 에너지 효율도 뛰어나 경제적입니다. 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.